আসসালামু আলাইকুম, ঈদ মুবারক। আমি মেহেদি খান ফাহিম, আপনারার মনাই মিয়া। দেশ বিদেশর সবাইরে জানাই ঈদর শুভেচ্ছা, ঈদ মুবারক। আশা করি সব ভালা আছইন, আলহামদুলিল্লাহ। আমিও ভালা আছি, আলহামদুলিল্লাহ। আজকে একটু ঘুরানিত গেছলাম গিয়া, ঈদর নমাজ পড়িয়া ফ্রেন্ড বন্ধুন্তরে লইয়া শ্রীমঙ্গল। অউ আইলাম, আইয়া কই তাইলে আপনারারে একটু সময় দেই, আপনারার লগে একটু গল্প সল্প করি। আলহামদুলিল্লাহ, সব ভালা আছইন, আমিও আলহামদুলিল্লাহ ভালা আছি। আমরার নতুন নতুন নাটক আইছে, আপনারা সবে দেখবা। ঈশা মিডিয়া ইউটিউব চ্যানেলো, সিলেটি বিনোদন ইউটিউব চ্যানেলো, সিলেটি শিকড় ইউটিউব চ্যানেলো এবং আমরার তেরা ভাইর নাটকও যার, আমরার আকরাম ভাইর চ্যানেলো, সিলেটি নাটক ইউটিউব চ্যানেলো, আপনারা সবে নাটক দেখবা, বুঝছইন নি? নতুন নতুন ঈদর নাটক আছে, দেখবা, বাড়িত আছইন। আমার রমজান মামায় কমেন্ট দিছইন, "আসসালামু আলাইকুম মামা, ঈদ মুবারক, আমার ফুরির কথা মনো রাখি।" ইনশাআল্লাহ মামা, আপনার ফুরির কথা তো মনো আছে বা, আপনার ফুরি তো আমার অন্তরো বা। ও আমার লগে জাফলং দেখা অইছিল নি? গেছে বছর মনে হয় সম্ভবত রোজা ঈদর পরর দিন গেছলাম জাফলং একটু ঘুরানিত। দেখবা, অনেক সময় আছলাম লাইভো, লাইভটা শেয়ার দিবা। আমি আবারও জানাই দেশ এবং বিদেশর সকলরে ঈদ মুবারক, ঈদর শুভেচ্ছা। আসসালামু আলাইকুম। আল্লাহ হাফিজ, বাই।